অইছে আজিজ ভাই? আই সেলিমরে দেখছো নি? কিতা করছে? কত সময় বাদে হকলতা বুঝবায়। আসসালামু আলাইকুম বাবা অকল। ওয়ালাইকুম বাবা। আসসালামু আলাইকুম আজিজ। ও বাবা অকল, সেলিম কুয়াই? হে কিতা এবো ঘুম থাকি উঠছে না নি? সেলিম গত রাইত ঘরো আইছে না। হে বিছরাত বওয়া, থুড়া বাদে আইবো। আসসালামু আলাইকুম সেলিম। গত রাইত তুমি কুয়াই আছলায়? বন্ধু অকলর লগে। বিয়ান পর্যন্ত বাড়ির দরকার আছে নি? বাপরও কাম কিতা কুনু টান আছে নি? না, কাম নাই। আমি আর তুমার এই বেহায়ামি সইজ্য করতাম পারতাম নায়। তুমার কুনু হায়া শরম আছে নি? মান ইজ্জত আছে নি? হায়া শরম একেবারে ধইয়া খাইলাইছো। ইজাত কথা কওয়ার সাহস পাইলায় তুমি কই থাকি? গিরস্তি কামো নায়, দেখাশুনা তো নায়, কুন্তা চও না, তুমি ইতরামির সীমা ছাড়ি গেছো। আগে কইছি আজিজ, তুমি তুমার চিন্তা করো, আমার কথা বাদ দেও। আর না, বউত অইছে, থামো। আমার খেজমতর লাগি কেউরে জোর কররাম না। যে আমারে বালা পাও মনে কইলে মায়া করিও, তুমি যুদি খেজমত না করো, তে আমি তুমার কুন্তা চাই না, লাগতোও নায়। সেলিম, সেলিম খাওগি। ই ঘরো কুন্তা খাইতাম নায়। কিতা কও? সেলিম, হুনো, ইতা কইও না, ইতা কইয়া বাবার মনো দুখ দিও না। আমি আমার অংশর সম্পত্তি চাই আর বেচারও ক্ষমতা চাই। আমি দেশ থাকি যাইতামগি। কিতা কইরায়? আমি সম্পত্তির অংশ চাই আর ইচ্ছা মতো বেচতাম চাই। কথা বুঝছো নি আজিজ? ভাই সেলিম, তোরে হেরান লাগের। বাবা, হে কিতা কর, হে নিজেও বুঝের না। না সালমা, আমি হয়রান নায়, আমি যেতা কইরাম বুঝিয়াউ কইরাম। অয় রে ফুত সেলিম, তুমি তুমার বাট পাইবায়। আমি তুমার কুন্তাও বাদ দিতাম নায়। অইলেও হকলতারও একটা সময় আছে রে বা। অখনো সম্পত্তির আমার অংশ চাই। কেনে তুমি সাফ করি কইরায় না? বাপর মরা পর্যন্ত বার চাইতায় নায়? আমার কথা ইতা নায়, আমি অখন সম্পত্তি চাই। না, অখনো সময় আছে তুমারে হিকানির। দেখা লাগবো তুমার শেষ কুয়াই। বাবা, তুমি তারে খেছো, তাইলে আমি মারতাম। বউত অইছে, বউত অইছে, বউত অইছে। আর কত কষ্ট করমু আসল ফুয়া পাওয়ার আগ পর্যন্ত? আর কতদিন বাদে তুমরা বুঝবায় আমি কে? তুমরা দুইজন অখন আমার কান্দার থাকি হরি যাও, হরি যাও। বাবা। না রে মাই, চিন্তা করিস না। রাইত ফুয়াইলে ফর অয় সালমা, রাইত ফুয়াইলে ফর অয়, ফর অইবো। অখন কিতা করবায় বাবা? সেলিমে যেতা চায় আমি দিলাইমু, আমি তারে মুক্ত করি দিলাম। আমারে বেইজ্জত করার লাগি আর আমার দিল থাকি হরানির লাগি দিলে জানে আমি বিদায় দিলাম। তে বাবা। অয় সালমা, তার অংশ দিলাইমু, আর বেচার অধিকার আমি দিমু। আস্তা রুটি রইছে সীমানার মা, কেউ ভাঙছে না। সীমান, ও ফুত সীমান। ওই ও আব্বা। সীমান। ওই ও আব্বা, কিতা অইছে কও? একটা মেড়া হারাই গেছে। না বাবা, অইতো পারে না, কুনু সময় অইছে না। হিরবার গনিয়া দেখি। আমি দুইবার গনছি। আমি তুমারে কইরাম একটা মেড়া কম। তুমি অনো উবাও, আমি পচমর টিল্লাত গিয়া দেখি পাইনি। তুমি অনো থাকো, আর মেড়ার বায় খিয়াল করিও। আমি পচমর টিল্লাত তুকাইয়া দেখি। উবাইরাম বাবা, চিন্তা করিও না, আমি জানি পাইবায়। টিপ দেও আজিজর বাপ।